हरे कृष्णा। सबके स्वागतम सुस्वागतम। हरे कृष्णा। हरणा श्रीमती जी, हरे कृष्णा। हरे कृष्ण माता जी, दंडवत प्रणाम। हरे कृष्ण माता जी। हरे कृष्णा। अंदर के हरे कृष्णा। ఈరోజు మనం 10వ అధ్యాయం చెప్పుకోబోతున్నాము. భగవంతుడి విభూతులు అన్నమాట. 10వ అధ్యాయం విభూతి యోగం ఈరోజు చెప్పుకునేది. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనం? 9వ అధ్యాయంలో ఆఖరి శ్లోకంలో మన్మనాభో మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవ మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. పూర్తిగా నా మీద మామే వైష్యతి యుక్త్వైవం, నా యందు సంపూర్ణ తత్పరుడు అయి పూర్తిగా ఆయన్ని నమ్మి ఆయన దేంట్లోనే ఉన్నప్పుడు తప్పక నన్ను చేరుకుంటావు. ఆ శ్రద్ధ విశ్వాసం, దృఢ విశ్వాసంతో ఆ భగవంతుడిని సేవించినప్పుడు ఆ భగవంతుడి దగ్గరికే చేరుకుంటాం మనము అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పారు. మన్మనాభవ మద్భక్తో, నా భక్తుడివిగా మధ్యాధీమాం నమస్కురు, నాకు నమస్కారం చేయి అని చెప్తున్నారు అనమాట. డైరెక్ట్గా చెప్తున్నారు ఆయన. మనసును పూర్తిగా నా మీద లగ్నం చేయి, నా భక్తుడివిగా నాకు నమస్కారం చేయి, నన్ను పూజించు, నీ చిత్తాన్ని పూర్తిగా నాపైనే ఉంచు, నీ మనస్సును పూర్తిగా నాపైన ఉంచు. ఉంచినప్పుడు నన్ను పొందుతావు నువ్వు అని చెప్పినని చెప్తున్నారు అన్నమాట భగవంతుడు. ఇప్పుడు ఈరోజు అధ్యాయము విభూతి యోగం గురించి చెప్పుకుంటాం. ఈరోజు మనం భగవంతుడి విభూతులు. ఇప్పుడు ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. వాంఛకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో
నమో నమః. నమ ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. దశమాధ్యాయ విభూతి యోగం. ఇప్పుడు ఇక్కడ ఈ అధ్యాయంలో మనకి భగవంతుడు ఏం చెప్తున్నారంటే, నా విభూతులు తెలుసుకో, యుద్ధం చెయ్యి అని చెప్తున్నారు. భక్తి యోగం వృద్ధి చెందే విధానం చతుశ్లోకి భగవద్గీత. ఇది 8 నుంచి 11వ శ్లోకం వరకు చెప్పుకుంటాం మనము. 1 నుంచి 7 వరకేమో కృష్ణుని విభూతులు, యోగాలు, భక్తి ప్రదాలు అనే విషయాన్ని చెప్పుకుంటాము. తర్వాత కృష్ణుడు దేవాది దేవుడని అర్జునుని ప్రకటన, విభూతులు వివరించమని అభ్యర్థన. ఆయన అడుగుతారు, నీ విభూతులు ఏవో చెప్పు, నాకు నీ గొప్పతనం ఏంటో నాకు ఒక్కసారి చెప్పు అన్నీ కూడా అని చెప్పనని అడుగుతారనమాట. కృష్ణుని ప్రధానమైన దివ్య విభూతుల గురించి 19 నుంచి 42వ శ్లోకం వరకు మనం ఈ అధ్యాయంలో చెప్పుకుంటాం. ఐశ్వర్య జ్ఞానం భగవంతుడి వలన ప్రవర్తించబడుతుంది. ఐశ్వర్య జ్ఞానం ఏది? భగవంతుడి ఐశ్వర్య జ్ఞానం భగవంతుడి ద్వారానే వస్తుంది. అది ఇప్పుడు ఏంటంటే, మనది ఎంత ఐశ్వర్యం మనకున్నా కూడా ఈరోజు ఇవాళ ఉంటుంది. ఈ సంవత్సరం ఒకడు బాగా డబ్బున్న వాడైతే నెక్స్ట్ ఇయర్ ఇంకొకళ్ళ పేరు చెప్తారు. ఏదైనా సరే భగవంతుడు షడైశ్వర్య సంపూర్ణుడు. ఆయన ఆ షడైశ్వర్యాలు కూడా ఉన్నాయి ఆయనకి, భగవంతుడికి. కాబట్టి ఈ ఈ సంవత్సరం ఒకళ్ళు చాలా అందంగా ఉన్నారు అని చెప్పి ప్రకటిస్తారు. నెక్స్ట్ ఇయర్ అయ్యేటప్పటికి అందం తగ్గిపోతుంది మనది. సంవత్సరాలు మారే కొద్దీ అందం కూడా వెళ్ళిపోతూ ఉంటుంది మనది. కానీ భగవంతుడిది అట్లా కాదు. ఆయన ఆ యుద్ధం సమయంలో కూడా, అంటే వార్ధక్యం సమయం అన్నమాట ఆ యుద్ధం సమయం అంటే, ఆ సమయంలో కూడా 16 ఏళ్ల బాలుడిలాగా ఉన్నారట కృష్ణ భగవానుడు. ఆ సౌందర్యం అపరిమితం అనమాట, ఆయనది తరుగుదల ఉండదు. అట్లాగే కీర్తి, అపరిమిత కీర్తిమంతుడు, చాలా కీర్తి ఆయనది. ఆయన చేసినటువంటి అన్ని లీలలు అవన్నీ కూడా ఎప్పుడు చెప్పుకుంటూ ఉంటాం మనం ఆయన కీర్తిని గురించి. ఎప్పుడు ఆయన వస్తూనే ఉంటారు, ఈ లీలలు చేయడానికి ఎప్పుడు భూలోకానికి వస్తూ ఉంటారు. పరిత్రాణాయ సాధున వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి గే అంటారు కదా. ప్రతి యుగంలో కూడా వస్తూ ఉంటారు. ఆయన విభూతులన్నీ కూడా అలా పెరిగిపోతూనే ఉంటాయి, ఆయన లీలలు పెరిగిపోతూనే ఉంటాయి, చేస్తూనే ఉంటారు. అంటే ఒక మానవుడికి భగవంతుడికి చూసుకుంటే, మానవుడివన్నీ అశాశ్వతం, భగవంతుడివి శాశ్వతమైనవి అన్నమాట. ఐశ్వర్యం కానీ, లీలలు కానీ, కీర్తి కానీ, వైరాగ్యం కానీ, ఇవన్నీ కూడా ఆయన షడైశ్వర్యాలు కలిగి ఉన్నటువంటి వాడు భగవంతుడు. ఇక్కడ చూడండి, ఇక్కడ యుద్ధం స్టార్ట్ కాబోతున్నది. అందరూ చెప్పారు, వినలేదు. వీళ్ళు యుద్ధం చేయాలని చెప్పిన నిర్ణయం చేసుకున్నారు. రాయబారంలో కూడా కృష్ణ భగవాను కట్టేద్దామని చూశారు. రాయబారానికి వెళ్తే వ్యాసుల వారు కూడా ఆఖరికి వచ్చి ఆఖరి ప్రయత్నం ఆయన కూడా చేశారు, ఒప్పుకోలేదు. ఇంకా యుద్ధం మొదలవుతుంది. ఇంకా
ఆ మొదలయ్యే సమయంలో అందరినీ సైన్య సమీకరణ జరుగుతున్నది. ఎవరి వైపు ఎవరు వెళ్తారు అనేది వాళ్ళని అందరినీ సమీకరించుకుంటూ ఉన్నారు. ఆ సమయంలో అర్జునుడు, దుర్యోధనుడు కృష్ణ భగవానుడి దగ్గరికి వచ్చారు. మొదట దుర్యోధనుడు వచ్చాడు. దుర్యోధనుడు వచ్చి ఆయన పడుకొని ఉన్నారనమాట. భగవంతుడు కళ్ళు మూసుకొని పడుకొని ఉన్నారు. పడుకొని ఉంటే చూశారు. పాదాల దగ్గర కూర్చోడం ఎందుకు, తల దగ్గర కూర్చుందాం అనుకున్నారు. తల దగ్గర వెళ్ళి కూర్చున్నారు. అవమానం అనమాట. పాదాల దగ్గర కూర్చుంటే తల దగ్గర వెళ్ళి కూర్చున్నారు. అదే అర్జునుడు వచ్చాడు. అర్జునుడు వచ్చి చక్కగా పాదాల దగ్గర కూర్చున్నారు. ఒక భక్తుడికి ఆ భగవంతుడి పాదాలే కావాలి. ఆ పాదాల దగ్గర నుంచి సేవిస్తారనమాట భగవంతుడిని. ఎప్పుడు నీ పాదస్పర్శ కావాలి. నీ పాదాల దగ్గర ఉన్నటువంటి ఆ తులసి వాసనతో ఆ నేను నా గ్రా ఆఘ్రాణిస్తాను. నేను ఆ ఆఘ్రాణించడం ద్వారా నా ముక్కులు హాయిగా ఉంటాయి. ముక్కు నా కళ్ళతో నీ శ్రీ విగ్రహాన్ని దర్శింపజేసుకుంటాను. నేను పాదాల దగ్గర నుంచి దర్శింపజేసుకుంటానని చెప్పినని ప్రార్థిస్తూ ఉంటాను భగవంతుడిని. అలా అర్జునుడు వచ్చి పాదాల దగ్గర కూర్చున్నాడు. కూర్చున్న తర్వాత ఆయన కళ్ళు తెరిచారు. కృష్ణ భగవానుడు కళ్ళు తెరవంగానే ఎవరైతే ఎదురుగుండా కనిపిస్తారు, పాదాల దగ్గర ఉన్న వాళ్ళు కనిపిస్తారు. కనిపించాడు అర్జునుడు. అర్జునుడిని పలకరించారు. క్షేమ సమాచారాలు అడిగారు. అడుగుతూ ఉంటే నేను ముందు వచ్చాను బావా, నేను ఇక్కడ కూర్చొని ఉన్నాను అన్నాడు దుర్యోధనుడు. అప్పుడు ఆయన్ని కూడా పలకరించారు. పలకరించిన తర్వాత ఏంటి సమాచారం, ఎందుకు వచ్చారు మీరు అని అడిగారు. ఈ యుద్ధం ప్రారంభం అవుతున్నది కదా, దగ్గరికి వస్తున్నాయి రోజులు. మీ మీ సహాయం కావాలి మాకు అని చెప్పినని అడిగారు. సరే అర్జునుడిని అడిగారు కృష్ణ భగవానుడు. అర్జున ఆయన చెప్పారనమాట. ఇద్దరికి చెప్పారు. ఏం చెప్పారు? నారాయణ సేన మొత్తం ఒక సైడ్ ఉంటుంది, నేను ఒక సైడ్ ఉంటాను. నారాయణ సేన అంటే చాలా చాలా బలపరాక్రమాలు ఉన్నటువంటిది అనమాట. నేను ఒక పక్కన ఉంటాను. మీకు ఎవరికి ఏది కావాలో మీరే కోరుకోండి అని చెప్పారు. అర్జునుడిని అడిగారు మొదట నీకు ఛాన్స్ ఇస్తున్నా, నువ్వు కోరుకో అని అడిగారు. అదేంటి బావ, నేను వచ్చాను కదా ముందర, నాకివ్వు ఛాన్సు. ఎక్కడ ఆయన నారాయణ సేన కోరేసుకుంటారో అని చెప్పిననే భయం అనమాట దుర్యోధనుడికి. ఈయనకి నారాయణ సేన కావాలి. అది నాకు ఛాన్స్ ఇవ్వమంటే అప్పుడు లేదు లేదు, నేను చూసింది ఫస్ట్ అర్జునుడిని చూశాను కాబట్టి అర్జునుడికే ఇస్తాను ఆ అవకాశాన్ని అని చెప్పిన అర్జునుడికి అవకాశం ఇచ్చారు. అర్జునుడు ఏం చేశారు? బావా, నాకు మీరు కావాలి, మీరు నా రథానికి సారథ్యం వహించండి, మా వైపు మీరు రండి అని చెప్పినని ప్రార్థించారు అర్జునుడు. వెంటనే మనసులో నవ్వుకున్నాడు దుర్యోధనుడు. పిచ్చోడు, ఏం చేస్తాడు కృష్ణుడు, పైగా ఆయుధం కూడా పట్టనని చెబుతున్నాడు. అట్లాంటి కృష్ణుడిని కోరుకున్నాడు. సర్వశక్తివంతమైనటువంటి నారాయణ సేనని కోరుకోలేదు, నాకు ఇచ్చేశాడు నారాయణ సేనని అని చెప్పిన ఆయన తృప్తిపడ్డాడు. తృప్తిపడి ఓకే, నేను నారాయణ సేననే తీసుకుంటాను అర్జున, నీకే మొదటి అవకాశం ఇచ్చాను, నువ్వు కోరుకున్నావు కదా కృష్ణుడిని, ఓకే నాకేం పర్వాలేదులే, నేను ఏదైతే ఉందో అదే తీసుకుని వెళ్తాను అని చెప్పినని పైకి డాంబికంగా మాట్లాడేసి ఆయన ఆ నారాయణ సేనతో తృప్తిపడి ఆయన వెళ్ళిపోయాడు. ఈయన కూడా అర్జునుడు కూడా వెళ్ళిపోవడం జరిగింది. అంటే ఇక్కడ ఏంటి, కృష్ణుడు అంటే ఏంటి అన్నది తెలుసుకున్నది ఎవరు? ఒక భక్తుడికి, శుద్ధ భక్తుడికి మాత్రమే భగవంతుడు అంటే ఏంటి, భగవంతుడి శక్తి అంటే ఏంటి అన్నది తెలుస్తుంది.
వేరే వాళ్ళెవరూ కూడా తెలుసుకోలేరు భగవంతుడి శక్తిని. ఇప్పుడు ఇక్కడ చెప్తున్నారు చూడండి శ్లోకాలు. శ్రీ భగవానువాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భగవంతుడు ఇలా అంటున్నారు, మహాబాహులు గలవు అర్జున, నా మాటలు మళ్ళీ విను. నువ్వు నాకు ప్రియమిత్రుడు ఒకటిచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానాన్ని హితము కొరకు తెలుపుతాను. ఇంతకన్నా ఇప్పటిదాకా నేను చెప్పాను నీకు, చెప్పిన దానికన్నా కూడా ఇంకా ఇంకా ఎంతో ఎంతో ఉత్తమమైనటువంటి జ్ఞానాన్ని నీకు తెలియజేస్తాను. నా భక్తుడివి నువ్వు, కాబట్టి ఆ జ్ఞానం నీకు ఇస్తాను. నీ హితం కొరకు, నీకు మంచి జరగాలి, అందుకని ఆ జ్ఞానాన్ని నీకు ఇస్తాను విను. నాకెంతో ప్రియమైన వాడివి, సఖుడివి, స్నేహితుడివి, మిత్రుడివి అని చెప్పినని ఆయన కృష్ణ భగవానుడు చెప్పారనమాట అర్జునుడికి. నమే విదుస్సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వసః. దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవాలు తెలియదు. ఎందుకంటే దేవతలకు మరియు మహర్షులకి నేనే మూలం. ఆ దేవతలందరినీ కూడా సృష్టించిన వాడిని నేనే. ఆయన గర్భోదక సాయి విష్ణువు గర్భంలో నుంచి ఆ బ్రహ్మదేవుడు వచ్చిన తర్వాత అందరినీ కూడా ఆయనే సృష్టించారు. బ్రహ్మదేవుడు అంటే సృష్టికర్త ఎవరు? భగవంతుడే. ఆదేశించారు బ్రహ్మదేవుణ్ణి, నువ్వు సృష్టి చెయ్యే నా ఛాన్స్ ఆయనకి ఇచ్చారనమాట. అన్ని దేహాలని తీసుకుని ఆ దేహాలకి తగ్గ ఆ వాళ్ళ ఆత్మలకి తగ్గ దేహాల్ని ఏర్పాటు చేశారు వాళ్ళ కర్మల్ని బట్టి బ్రహ్మదేవుడు. అట్లా నమే విదుస్సరగణాః, నా యొక్క గొప్పతనం అనేది ఎవరు తెలుసుకోలేరు. దేవతా సమూహాలు కానీ మహర్షులు కానీ నా పుట్టుక వైభవాలని గురించి తెలుసుకోలేరు ఎవరు కూడా. మహర్షులు తెలుసుకోలేరు, దేవతలు తెలుసుకోలేరు. ఎందుకంటే వాళ్ళందరికీ కూడా నేనే మూలం. నేను ఎప్పుడో అనాది ఎప్పటి నుంచో ఉన్నాను. నేను మొత్తం సృష్టించిన వాడిని నేనే. కాబట్టి నేనంటే ఏంటి అన్నది వాళ్ళకి తెలియదు. అంటే ఇక్కడ ఏంటంటే ఆ బ్రహ్మదేవుడు కూడాట అనుమానం వచ్చిందట ఆయనకి. ఏంటి అందరూ తెగమెచ్చుకుంటున్నారు, కృష్ణుడు అందరినీ చంపుతున్నాడని, పూతనను సంహరించాడని అన్నీ వింటున్నాను, నా చెవులు పడుతున్నాయి. ఆయన భగవంతుట్ట అందరి ఎంగిళ్ళు తింటున్నాడు, గోపికలతో వాళ్ళతో వీళ్ళతో ఆడుతున్నాడు, ఇష్టం వచ్చినట్లు అల్లరి చిల్లరిగా తిరుగుతున్నాడు, ఆ వెన్నలు దొంగిలిస్తున్నాడు. ఈయన కృష్ణుడు అంటే లోక మహేశ్వరుడు ఆయన. అన్నీ ఆయనకున్న ఐశ్వర్యాలన్నీ కూడా ఎందుకు ఈ విధంగా చేస్తున్నాడు ఈయన కృష్ణుడా అని చెప్పినది అనుమానం వచ్చింది ఆయనకి, బ్రహ్మగారికి. అనుమానం వచ్చి ఆయన వచ్చి అక్కడ ఆడుకుంటున్నారు పిల్లలందరూ కూడా. అందరూ ఆడుకుంటూ ఉంటే ఆ గోవుల్ని గోపబాలకుల్ని అందరినీ కూడా మాయం చేసి తీసుకొని వెళ్ళిపోయాడు. కృష్ణుడు ఏదో పక్కకి వెళ్ళారనమాట. వెళ్ళంగానే మొత్తం ఉందని, అంటే ఆయనకి తెలిసి ఇది జరుగుతుంది అని భగవంతుడికి, తీసుకొని వెళ్ళిపోయారు. వెళ్ళిపోయిన తర్వాత మామూలుగా కృష్ణ భగవానుడు ఏం చేశారంటే మొత్తం గోవుల్ని గోపబాలకుల్ని మళ్ళీ సృష్టించారు ఆయన.
మళ్ళీ సృష్టించి వాళ్ళని తీసుకొని ఇంటికి వెళ్ళిపోయారు. ఇంటికి వెళ్ళిపోయిన తర్వాత బ్రహ్మదేవుడు ఒకరోజు గడిచిపోయింది, అందరు చూస్తున్నారు. ఆ, అందరూ ఎవరి పాటికి ఎవరి పనులు వాళ్ళు చేసుకుంటున్నారు. ఆ ఆవు పేరు పిలవంగానే ఆవు వస్తుంది, గోపబాలకుడు పేరు పిలవంగానే గోపబాలకుడు వస్తున్నాడు. యాజ్గా అన్ని కార్యక్రమాలు జరిగిపోతూ ఉన్నాయి. ఏ రోజు కార్యక్రమం ఆ రోజు, ఎటువంటి గందరగోళం లేదు. మామూలుగా పిల్లలు పోయినా గోవులు పోయినా గోల చేస్తారు కదా, అటువంటిదేం లేదు. అప్పుడు మళ్ళీ వచ్చేట ఆయన చూడ్డానికి. ఇదేంటి ఇది గందరగోళం ఏం రాలేదే ఇక్కడ, ఏమైంది అని చెప్తున్నాను. మళ్ళీ వచ్చి చూడ్డానికి వచ్చేటప్పటికి గోవులు ఉన్నాయి, గోప బాలకులు ఉన్నారు, హ్యాపీగా ఉన్నారు వాళ్ళందరూ కూడా. ఉండేటప్పటికీ మళ్ళీ వెళ్ళి ఇదేదో తమాషాగా ఉంది, నేను అక్కడ బంధించాను కదా, వాళ్ళందరూ కూడా మళ్ళీ వెనక్కి వచ్చారా అని చెప్పి నన్ను వెనక్కి వెళ్ళి చూసుకున్నారట ఆయన. వెనక్కి వెళ్ళి చూసుకుంటే వెనకాల అక్కడ వాళ్ళు అక్కడే ఉన్నారు, ఇక్కడ వాళ్ళు ఇక్కడే ఉన్నారు, అక్కడ వాళ్ళు అక్కడే ఉన్నారు. అప్పుడు తెలిసింది ఆయనకి, మహా ఆయన భగవంతుడు, ఆయన లీల ఇది అని చెప్పి నన్ను తెలుసుకున్నారు బ్రహ్మగారు. తెలుసుకుని ఆయన పాదాల మీద పడ్డారు వచ్చి. అప్పుడే బ్రహ్మ సంహిత శ్లోకాలన్నీ కూడా అప్పుడే ఆయన స్తుతించింది, బ్రహ్మ సంహితతో స్తుతించారనమాట. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం, అన్ని కారణాలకు కారణం నువ్వే, నీ లీలే అన్నీ కూడా నీ లీలలే అని చెప్పినని భగవంతుణ్ణి స్తుతించారనమాట. ఇక్కడ చూడండి, ఇక్కడ గోవర్ధన పర్వతం అంతా వడ్లన్నీ ఇప్పుడు మనకి సంక్రాంతి వస్తుంది కదా, అందరికీ కూడా వస్తాయి కదా, కొత్త ధాన్యం అంతా కూడా వస్తుంది. చాలా పండగగా ఉంటుంది ఊర్లలో, అన్ని హరిదాసులు వస్తూ ఉంటారు, ఆ గోవులు వస్తూ ఉంటాయి, గోప బాలకులు గొబ్బెళ్ళు పెడుతూ ఉంటారు, కృష్ణుడిని సేవిస్తూ ఉంటారు. అట్లా ఇక్కడ నందవ్రజంలో కూడా నందుల వారు మొత్తం కూడా అన్నీ వచ్చినాయి, ధాన్యం అంతా కూడా కొత్త ధాన్యం వచ్చింది, అంత పంటలు వచ్చినాయి. అవన్నీ పెట్టి మనం ఏం చేస్తాం, పొంగళ్ళు చేస్తాం. సంక్రాంతి రోజు పొంగల్ చేసి భగవంతుడికి సమర్పిస్తాం కదా, అన్ని పదార్థాలు పిండి వంటలు అన్నీ చేస్తాం, చేసి భగవంతుడికి పెడతాం. కొత్త బియ్యంతో అరిసెలు చేస్తాం. అలా అన్ని పదార్థాలు చేశారట వాళ్ళు. చేసి ఆ బండ్లల్లో పెట్టుకొని మామూలుగా ప్రతిసారి ఏం చేస్తారంటే దేవతలకి సమర్పిస్తారు వాళ్ళు. వర్షం కురిపించాడు కదా, ఆ ఇంద్రుడు దేవతలందరికీ అధిపతి, ఆ ఇంద్రుడికి నివేదన చేస్తారు. అయితే అట్లా తీసుకొని వచ్చి ఇక్కడ పెట్టుకుని అన్నీ నివేదన చేద్దామని అన్నీ రెడీ చేసుకుంటుంటే అప్పుడు కృష్ణ భగవానుడు అడిగారు తండ్రిని, ఏంటిది నాన్న, ఈ పదార్థాలన్నీ ఇట్లా రెడీ చేస్తున్నారు, ఏంటి, ఏమైనా ఫంక్షనా ఏంటి అని చెప్పినని అడిగితే, ఇట్లా మనం అక్కడికి వెళ్తున్నాము, వెళ్ళి అక్కడ అందరం కలిసి పదార్థాలన్నీ తయారు చేసి నివేదన చేసి అక్కడ పూజ చేసి వస్తాము దేవతలందరికీ కూడా అని చెప్పినని, యజ్ఞం అవన్నీ కూడా చేస్తాము అని చెప్పారు నందుల వారు. చెప్పేటప్పటికీ లేదు, ఈసారి అట్లా చేయడానికి వీల్లేదు, గోవర్ధనానికి నివేదన చేయండి. గోవర్ధన పర్వతం ఉంది కదా, దాని మూలంగానే కదా మనకి ఆవులకన్నింటికి కూడా గడ్డి వస్తున్నది, ఔషధాలు వస్తున్నాయి, అన్నీ వస్తున్నాయి కదా, వర్షాలు కూడా ఆ పర్వతం మూలంగానే వర్షాలు కురుస్తున్నాయి మనకి. నువ్వు గోవర్ధన పర్వతానికి నివేదన చేయి ఈసారి అని చెప్పినని పట్టుబట్టాడు ఆయన. కృష్ణుడు అడుగుతూనే ఉన్నాడు తండ్రిని, పిల్లవాడు అడుగుతున్నాడు కదా, సరే కానీలే, వెళ్ళి గోవర్ధన పర్వతానికి పూజ చేద్దామని, గోవర్ధన పూజ చేద్దామని వాళ్ళు అన్నీ రెడీ చేసుకున్నారు. ఆ గోవర్ధన పర్వతం దగ్గర పదార్థాలు అన్నీ పెట్టుకున్నారు, రెడీ అయ్యి కూర్చున్నారు.
విషయం తెలిసింది ఇంద్రుడికి. ఇదేమిటిది, అన్నీ నాకు సమర్పించాల్సింది పోయి గోవర్ధనానికి ఇచ్చేది ఏంటని చెప్పనని విపరీతమైన వర్షం సంవత్సరం మేఘాలకి ఆదేశించారనమాట, వర్షాలు కురిపెత్తి కురవమని. వెంటనే వడగళ్ళ వాన, పెద్ద వర్షం మొదలైపోయింది సడన్గా. ఆ యమునా నది పొంగుతున్నది, పొంగి ఊర్లో వచ్చేసింది మొత్తం కూడా. మునిగిపోతున్నారు అందరూ, గోపబాలికలు చెల్లాచెదరైపోతున్నారు, విపరీతమైన వర్షంగా ఉంది. వెంటనే కృష్ణ భగవానుడు ఏం చేశారంటే, ఎవ్వరెక్కడికి కదలొద్దు, ఇక్కడే ఉండండి అని చెప్పనని ఆ పర్వతాన్ని, గోవర్ధన పర్వతాన్ని లేపారు గొడుగులాగా. ఈ చిటికెన వేల మీద లేపారు. చిటికెన వేల మీద లేపి అలా పట్టుకున్నారు. ఆ చిటికెన వేల మీదే గోవర్ధన పర్వతము వారం రోజులు 7 రోజులు ఉన్నదిట ఆయనకి. 7 రోజులు అయినా మంచినీళ్ళు కూడా తాగకుండా అలాగే పెట్టుకొని ఉన్నారు గొడుగులాగా గోవర్ధన పర్వతాన్ని. ఆ పర్వతం కిందికి వచ్చేసారు అందరు కూడా. వీళ్ళకందరికీ విపరీతమైన ఆపేక్ష, కృష్ణుడు అంటే ప్రేమ. అందుకని చెప్తున్నాను, వాళ్ళు ఏం చేశారు, అయ్యయ్యో మన కృష్ణుడు వేలు పెట్టి పట్టాడు, ఆ వేలు ఏమైపోతుందో, కృష్ణుడిది ఎంత నొప్పి పుడుతున్నదో అని వాళ్ళందరూ కూడా వాళ్ళ దగ్గర కర్రలు సపోర్ట్ చేశారట గోవర్ధన పర్వతానికి అందరూ. అట్లా అందరూ వచ్చి ఆ పర్వతం కింద నిలబడ్డారు. నిలబడేటప్పటికి 7 రోజులు అయిపోయిన తర్వాత అప్పుడు ఇంద్రుడు చూశాడు. చూసి ఎంత తప్పు చేశాను నేను, ఆయన భగవంతుడు అని చెప్పినని తెలుసుకున్నాడు. తెలుసుకొని వచ్చి ఆయన పాదాల మీద పడ్డాడు. పాదాల మీద పడి నన్ను క్షమించమన్నాడు. యశోదమాత 8 సార్లు ఆయనకి నివేదన చేస్తుందట, మొత్తం ఆహారం ఇస్తుందట ఆమె. అంటే 7 రోజులు కూడా ఏమీ తీసుకోలే ఆయన. 7 8 56 చెప్పని పోగంటారు. 56 రకాల పదార్థాలన్నీ కూడా తయారు చేయించి అవన్నీ కూడా తీసుకొని వచ్చి భగవంతుడికి నివేదన చేసి క్షమాపణలు వేడుకున్నాడు అనమాట. పూజించి క్షమించమని చెప్పి అడిగాడు. అప్పటి నుంచి కూడా ఇప్పటికి కూడా 56 రకాలు కంపల్సరీ. తర్వాత ఇంకా ఎక్స్ట్రా చాలా చాలా రకాలు చేస్తున్నారు, పిండి వంటలు అన్నీ చేసి భగవంతుడికి నివేదన చేస్తారనమాట, కృష్ణ భగవానుడికి. అట్లా ఆ ఇంద్రుడి గర్వం కూడా అణిగిపోయింది. ఆ విధంగా వాళ్ళు తెలుసుకోలేకపోయినారు. ఒక భక్తుడికి మాత్రమే తెలుస్తుంది భగవంతుడు అంటే ఏంటి అన్నది, భక్తుడికి మాత్రమే తెలుస్తుంది అని చెప్పినని ఇక్కడ చెప్తున్నారు. శ్రద్ధతో ఎవరైతే భగవంతుడిని కొలుస్తారో, మన్మనాభవ మద్భక్తో, నా భక్తులు వాళ్ళు మాత్రమే నా దగ్గరికి చేరుకుంటారని చెప్తున్నారు కదా, ఆ భక్తులకు మాత్రమే తెలుస్తుంది. యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మోఢ సమత్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను జన్మరహితుడుగను అనాదిని అని సర్వలోక మహేశ్వరుడు అని తెలుసుకున్న వారు మోహానికి గురికారు, మరియు వారు సమస్త పాపాల నుండి విముక్తిని పొందుతారు. సర్వలోక మహేశ్వరుడు ఆయన. మొదట మనకి దేవకీదేవి వసుదేవులకి ఎట్లా మూల రూపంలో కనబడ్డారు ఆయన, ఎట్లా చతుర్భుజ రూపంలో కనిపించేటప్పటికీ ఆయన్ని ప్రార్థించారు వాళ్ళు. ప్రార్థించినప్పుడు అప్పుడు మళ్ళీ చిన్న పిల్లవాడిలాగా అయిపోయారు ఆయన. చిన్న పిల్లవాడిలాగా అయ్యి ఆయన వాళ్ళకి జన్మించారనమాట. జన్మరహితుడు ఆయన. అంటే పుట్టుక చావులు మనకున్నట్లుగా భగవంతుడికి ఉండవు. అవతరించారు ఆయన. అవతరించి మళ్ళీ ఆయన ఆ అవతార సమాప్తి చేస్తారు, వెళ్ళిపోతూ ఉంటారు. అవతారం పని అయిపోగానే ఆయన
వెళ్ళిపోతూ ఉంటారు. అనాదిని అని సర్వలోక మహేశ్వరుడు, అన్ని లోకాలకి కూడా, అన్ని లోకాల్లో కూడా పరమాత్మ రూపంలో ఆయన ఉన్నారు. అందరి హృదయాల్లో ఉన్నారన్నమాట పరమాత్మ రూపంలో. అన్ని లోకాల్లో కూడా గర్భోదక సాయి విష్ణువు ఆయన వస్తారనమాట. ఆయన గర్భం నుంచి అన్ని లోకాలు కూడా సృష్టింపబడతాయి. క్షీరోదక సాయి విష్ణువు రూపంలో అందరి హృదయాల్లో, అన్ని జీవరాశుల హృదయాల్లో ఆయన ప్రతిష్ఠితులై ఉన్నారనమాట. అట్లా అన్ని లోకాలకి మహేశ్వరుణ్ణి నేను, మోహానికి గురికారు. అట్లా ఆ విషయం ఎవరైతే తెలుసుకుంటారో వాళ్ళు మోహానికి గురిగారు. భగవంతుడు లేడు, భగవంతుడికి రూపం లేదు, ఇది ఏదో శక్తి, ఇవన్నీ కూడా వాళ్ళకి తెలియని వాళ్ళు మాట్లాడేటువంటి మాటలు అన్నమాట. నాస్తికులు మాట్లాడేటువంటి మాటలు. ఒక భక్తుడికి ఎప్పటికీ కూడా భగవంతుడు కనిపిస్తూనే ఉంటారు. ఆ మోహానికి గురిగారు వాళ్ళు. వారు సమస్త అట్లా ఉన్నవాళ్ళు సమస్త పాపాల నుంచి కూడా విముక్తిని పొందుతారు అని చెప్పినని, కృష్ణ అనే నామంతోనే, ఆ నామం పలికితేనే మనకి సమస్త పాపాలు కూడా పటాపంచలైపోతాయి. ప్రతి జీవాత్మ కూడా స్వాభావికంగా భగవంతుడిని ప్రేమించగలిగే సామర్థ్యాన్ని కలిగి ఉంటుందిట. కానీ మర్చిపోతుంది అది. ఆ దేహంలోకి ప్రవేశించేటప్పటికీ ఆ దేహానికి సంబంధించినవన్నీ నావి అనుకుంటుంది. నా పిల్లలు, నా భార్య, నా భర్త, నా వాళ్ళు, ఇట్లా నా నా అనుకుంటూ ఉంటుంది జీవాత్మ. దానికి స్వాభావికంగా అది చాలా సామర్థ్యాన్ని కలిగి ఉంటుంది భగవంతుడిని సేవించేందుకు. ఆ భగవంతుడిలో నుంచి వచ్చినటువంటి అంశే అన్నమాట ఆత్మ. ఇప్పుడు భగవంతుడికి దాసులు కావాలంటే ఏం చేయాలి? సాధన చేయాలి. సాధనా భక్తి, సాధన చేయాలి. శ్రద్ధ కానీ, దృఢమైన విశ్వాసం కానీ కలిగి ఉండాలి. రుచి అంటే రుచి కలిగి ఉండాలి. ఆ భగవంతుడిని సేవ చేయటంలో రుచి కలిగి ఉండాలి. రాగాత్మిక భక్తి. రుచి ఎవరికి తెలుసు? ఆ గోప బాలకులు, గోపికలు, వీళ్ళందరూ కూడా. యశోదమాత వాత్సల్యం చూపిస్తుంది. ఆ వాత్సల్యంతో ఆయన్ని కట్టేయాలని చూస్తుంది. పాలిస్తూ ఉంటుంది ఒళ్ళో కూర్చోబెట్టుకుని. పాలిస్తూ ఉంటే అక్కడ కుండలో పాలు పొంగుతూ ఉంటాయి. దీని మీద, పొయ్యి మీద పెట్టిన కుండలో నుంచి. అయ్యో పాలు పొంగుతున్నాయని పిల్లవాడిని పక్కన పెట్టి లేచి వెళ్తుంది అక్కడికి. ఆ వెళ్ళి వచ్చే లోపల ఈయన గందరగోళం చేసేస్తారు. అంటే నేను ముఖ్యం అనేది భగవంతుడు చెప్పడం అన్నమాట. ఎవరైతే నన్ను పూర్తిగా ఇచ్చేస్తారో వాళ్ళకి నేను వసుణ్ణి అవుతాను అని చెప్తున్నారు కదా. అదేంటంటే ఆమె వచ్చే లోపల ఆ కుండలో ఉన్న వెన్న అంతా కూడా కోతులకంతా పెట్టేశారు, పిల్లులకు పెట్టేశారు, పిల్లలకి అందరికీ కూడా తను తిన్నారు, గందరగోళం చేసేసారు. ఆ మజ్జిగంతా పారబోసేశారు, కుండలు పగలగొట్టేశారు. చేసేటప్పటికి ఆమె వచ్చింది, వెనక్కి వచ్చి చూసేటప్పటికి అంతా గందరగోళంగా ఉంది. అయ్యయ్యో ఏంటి కృష్ణ ఇట్లా చేసావు, నీ అల్లరి పెరిగిపోతున్నది, నీ గురించి కంప్లైంట్స్ ఎక్కువైపోతున్నాయని చెప్పిన ఆమె ఏం చేస్తుందండి, కట్టేద్దామని చెప్పిన తాడ తీసుకొచ్చి చూస్తుంది. ప్రతిసారి ఏ తాడు తీసుకొచ్చి ముడేసినా కూడా 2 అంగుళాలు తేడా వస్తున్నదిట. సరిపోవట్లా ఆయన నడుముకి. మళ్ళీ ఇంకో పెద్ద తాడు తీసుకొచ్చి మళ్ళీ ఈ కవ్వాలు జీలికేకి తాళ్ళు ఉంటాయి కదా, ఇవన్నీ తెచ్చి ముడేస్తున్నది. పొద్దున మొదలు పెడితే సాయంత్రం దాకా చేస్తూనే ఉన్నదిట ఆమె. ఆ పిల్లవాడిని పట్టుకోకుండా, పారిపోకుండా పట్టుకోవడం, ఆ తాడు తీసుకొచ్చి ముడేయాలని ప్రయత్నం చేయటం. అలసిపోయింది, విపరీతంగా అలసిపోయింది. నీళ్లు కారిపోతున్నాయి, మొహం అంతా చెమటలు పట్టేసింది, అలసిపోయింది. అప్పుడు ఆమె కష్టం చూసి ఆయనకి కృప కలిగిందనమాట. కట్టుబడ్డాడు యశోదామాతకి. ఆమె వాత్సల్యానికి కట్టుబడ్డాడు అనమాట.
ఆ వాత్సల్యం ప్రేమ. ఒకటి ప్రేమ అయితే ఒకటి దృఢ విశ్వాసం. ఆ కృష్ణుడు కదలడు, అక్కడే ఉంటాడు, దృఢ విశ్వాసం. ఒకటి ప్రేమ, ప్రేమగా ఎట్లా అయినా సరే వీడిని కట్టేయాలి అనేటువంటి ప్రేమ. దాంతో ఆయన కట్టుబడిపోయారు. అట్లా భక్తులు మోహానికి గురికారు, సమస్త పాపాల నుంచి కూడా విముక్తిని పొందుతారు. ఇప్పుడు సాధన చేయాలంటే ఏం చేయాలి? శ్రద్ధ కావాలి, దృఢ విశ్వాసం కావాలి. మనం ఒక 16 మాలలు జపించాలి అంటే ఆ భగవంతుడిని గురించి తెలుసుకొని ఉండాలి. నిరంతరం 24 గంటలు కూడా ఈ కర్మ జ్ఞానాలు రెండు కూడా లేకుండా వాళ్ళు భక్తిని చేయాలి, సాధన చేయాలి భగవంతుడి గురించి. ఆ నామస్మరణ చేయాలి. చేయాలంటే ఏం చేయాలి? ఆ నామంలో ఉన్నటువంటి రుచిని వాళ్ళు అనుభవించగలగాలి. ఆ రుచి ఉండాలి. ఆ రుచి ఎలా వస్తుంది? చేయంగా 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 దృఢ విశ్వాసంతో ఆ చేయంగా చేయంగా రుచి అనేది ఏర్పడుతుంది అనమాట. అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాది అనావృతం ఆనుకూల్యస్య కృష్ణానుశీలనం భక్తిరుత్తమా. సాధనా భక్తి చేయడానికి శాస్త్రం ప్రవర్తకమైతే ఆ సాధనా భక్తిని వైదిక సాధనా భక్తి అంటారు. దాన్ని రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో అవ్వాలి. రూల్స్ అండ్ శాస్త్రాన్ని ఇది చేసుకోవాలంటే ఏంటంటే దాంట్లో అన్నీ కూడా శాస్త్రంలో రూల్స్ అండ్ రెగ్యులేషన్స్ ఉంటాయి. ఆ రూల్స్ ప్రకారంగా భగవంతుడిని సేవించాలన్నమాట. గురువులు చెప్తూ ఉంటారు, ఇలా చేయాలి ఇలా చేయాలి, ఇవ్వాలి పద్ధతులు అనమాట రూల్స్ అంటే. ఆ పద్ధతి ద్వారా భగవంతుడిని సేవిస్తాలి. ఫస్ట్ సేవించినప్పుడు పద్ధతి ద్వారా సేవించిన తర్వాత కొన్నాళ్ళు దాన్ని ఫాలో అయిన తర్వాత అప్పుడు మనకి ప్రేమతో సేవించటం మొదలు పెడతాం. రాగాత్మిక భక్తికి చేరుకోగలుగుతాం. రాగానుగ భక్తి, రాగాత్మిక రుచి, ఆసక్తి, భావ, ప్రేమ. ఆ ప్రేమ దగ్గరికి వెళ్ళగలుగుతాం. ఏతాం విభూతిం యోగంచ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుధ్యతే నాత్ర సంశయః. నా మహిమలను దివ్యశక్తులను యథార్థముగా తెలిసిన వారు నిశ్చలమైన ఈ భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. ఆ మహిమలు, భగవంతుడి లీలలు అవన్నీ కూడా ఎవరైతే తెలుసుకుని దాని గురించి పూర్తిగా విశ్వాసం కలిగి ఉంటారో, 9వ అధ్యాయంలో చెప్పారు కదా నా భక్తుడివిగా అని. ఇదే రహస్యం, గుహ్యమైనది అంటే ఇదే రహస్యము. నా లీలలన్నీ తెలుసుకోవడమే. నన్ను గురించి తెలుసుకో నువ్వు. భక్తి యోగంలో ప్రవేశించి నన్ను గురించి తెలుసుకొని పూర్తిగా శ్రద్ధ దృఢ విశ్వాసంతో నన్ను సేవించు. గుహ్యమైంది ఇదేను భక్తి అంటే. ఈ విధంగా సేవించడం ద్వారా నువ్వు నన్ను చేరుకుంటావు అని చెప్తారు. అట్లా ఇక్కడ ఈ భక్తి యోగాన్ని ఆచరించడం ద్వారా వాళ్ళు ఏమవుతారంటే నాతో ఏకమైపోతారంటే ఆ భగవంతుడు ఏ విధంగా అయితే ఉన్నారో ఆ లోకంలోట గోలోకంలో వెళ్ళిన వాళ్ళు కూడా వాళ్ళకు కూడా చతుర్బుద్ధులు అయిపోతారు, ఆయనలాగే అయిపోతారు. అంత మాత్రాన భగవంతుడు కారు వాళ్ళు. భగవంతుడిని సేవించాలి. ఇప్పుడు వీళ్ళు జై విజయులు ఉన్నారు కదా, వాళ్ళకి చతుర్భుజాలు ఉంటాయి చూడండి, 4 భుజాలు ఉంటాయి. అట్లా 4 భుజాలతో అయిపోతారట అక్కడ భక్తులు కూడా. ఆయనతో సమానమైనటువంటి గుణాలని కలిగి ఉంటారు, భగవంతుడితో సమానమైనటువంటి గుణాలు కలిగి ఉంటారు అక్కడ వాళ్ళు. అంటే అటువంటి లక్షణాలన్నీ పెంపొందించుకునేందుకు మనం ప్రయత్నం చేయాలి. పెంపొందించుకున్న తర్వాత మనలో ఉన్నటువంటి శ్రద్ధ విశ్వాసం పెరగాలి, అసూయ తొలగిపోవాలి, అంతఃకల్మషాలన్నీ తొలగిపోవాలి. అప్పుడు మాత్రమే భగవంతుడి పాదాలకి దగ్గరగా కలుగుతాం, లేకపోతే దగ్గర కాలేం మనం. ఆ కృపావర్షం గురు కృప కలుగుతుంది. అప్పుడు సాధువుల సత్సంగంలో ప్రవేశించగలుగుతాం.
అహైతుక కృప కలుగుతుంది సాధువులది. ఇప్పుడు వాళ్ళు ఏం చేస్తారంటే అహైతుక కృపతో వాళ్ళు శాస్త్రాధ్యయనం చేసి ఉంటారు కాబట్టి ఆ శాస్త్రాన్నంతా మనకి చెప్తారు. అదంతా వినడం ద్వారా మనలో విశ్వాసం, శాస్త్రం అంటే ఏంటి, శాస్త్రాల సారం ఏంటి, శాస్త్రాల సారం ఏంటి నిన్న చెప్పాను నేను మీకు. చెప్పండి ఎవరైనా, అన్ని శాస్త్రాల సారం ఏంటి? ఉం? భాగవతం. ఆ భాగవతంలో మొత్తం భక్తుల గురించి, భగవంతుడి గురించి అంతా కూడా ఉంటుంది. ఆ లీలలన్నీ ఉంటాయి. అవన్నీ కూడా వినడం ద్వారా మనము, ఆ గురువుల ద్వారా వినాలి. అది అది వినడం ద్వారా మనము ఆ భగవంతుడికి సాధనా భక్తి చేయటం ద్వారా భగవంతుడి దగ్గర కాగలుగుతాం అన్నమాట. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అని చెప్తున్నారు. భక్తి యోగాన్ని నువ్వు అనుసరించినప్పుడు నా దగ్గరికి చేరుకుంటావు. అహం సర్వస్య ప్రభువో మత్తః సర్వం ప్రవర్తతే ఇది మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూలం, ఉత్పత్తి స్థానాన్ని, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని సంపూర్ణంగా తెలుసుకున్న జనులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. అహం సర్వస్య, అహం నేనే సమస్త సృష్టికి మూలమైనటువంటి వాడిని. మూల ఉత్పత్తి స్థానాన్ని ఎవరంటే భగవంతుడే. నా వల్లనే సమస్తం నడుస్తున్నది. అంతా మొత్తం అన్ని లోకాలు కూడా నా వల్లనే, నా శక్తితోనే అవన్నీ కూడా, వాటి కార్యక్రమాలన్నీ కూడా జరుగుతున్నాయి. దీనిని పూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో, అది జ్ఞానులకు మాత్రమే తెలుస్తుంది, భక్తి యోగులకు తెలుస్తుంది, అంతేగాని వేరే వాళ్ళకి తెలియదు. అజ్ఞాన యోగం అంటే ఏంటంటే వాళ్ళు ధ్యానంలో ఉంటారు ఎప్పుడు కూడా. ఆ ధ్యానంలో ఉండి ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉంటారు. అలాంటి వాళ్ళకి మాత్రమే తెలుస్తుంది అని చెప్పనని చెప్తున్నారు అన్నమాట. సృష్టికి మూలం అంతా కూడా, ఉత్పత్తి స్థానం అంతా కూడా భగవంతుడే అనే విషయం. మహర్షయ సప్త పూర్వే చత్వారో మనమస్తదా మద్భవ మానస జాత ఏషాం లోక ఇమా ప్రజాః. సప్త ఋషులు, వారి పూర్వం సనక సనందనాదులు, 4 మహర్షులు, 14 మంది మనువులు నా మనస్సు నుండి ఉద్భవించారు. వివిధ లోకాలందరి సమస్త ప్రజలు వారి నుండి ఉద్భవించారు. సప్తర్షులు 7. అంటే ఋషులు కూడా మారిపోతూ ఉంటారనమాట. మనకి ప్రతి మనువు మారినప్పుడల్లా ఋషులు మారిపోతూ ఉంటారు, యుగం మారినప్పుడల్లా కూడా. తర్వాత ఇక్కడ సప్తర్షులు అంటే ఏమిచ్చారు చెప్తాను, ఒక్క నిమిషం. అత్రి, భరద్వాజుడు, గౌతముడు, జమదగ్ని, కశ్యపుడు, వశిష్ఠుడు, విశ్వామిత్రుడు. ఇప్పుడు మనకి సప్తర్షులు అనమాట వీళ్ళు. 7వ మన్వంతరం జరుగుతున్నది ఇప్పుడు మనది, వైవస్వత మన్వంతరము. ఈ మన్వంతరంలో సప్తర్షులు ఎవరంటే అత్రి, భరద్వాజుడు, గౌతముడు, జమదగ్ని, కశ్యపుడు, వశిష్ఠుడు, విశ్వామిత్రుడు, వీళ్ళనమాట. స్వయంభూ మన్వంతరం జరిగింది. అప్పుడు ఎవరంటే భృగువు, మరీచి, అత్రి, పులసుడు, పులవుడు, క్రతువు, వశిష్ఠుడు, వీళ్ళనమాట. స్వయంభూ మన్వంతరం సమయంలో, అంటే బ్రహ్మగారు వచ్చిన సమయంలో అనమాట. అప్పుడు వీళ్ళు మన వీళ్ళంతా కూడా సప్తఋషులు. ఇప్పుడు ఇదే ఇక్కడ మహర్షయ సప్తపూర్వే చత్వారో మనమస్తదా. తర్వాత 7 మహర్షులు, వారికి ముందు నలుగురు మహర్షులను
అంటే వీళ్ళు నలుగురు చతుష్కుమారులు ఇక్కడ ఉన్నారు చూడండి, ఈ చతుష్కుమారులు. తర్వాత మనువులు, మానవ జాతిని పుట్టించిన వారు మనువులు. నా మనస్సు నుండి పుట్టి నా నుండే వత్తురు. ఆ మనస్సు నుండి ఆయన భగవంతుడి దగ్గర నుంచి వచ్చే ఒక 14 మంది మనువులు వస్తారు. మొత్తం కూడా ఒక కల్పంలో 14 మంది మనువులు ఉంటారనమాట. 14 మంది మనువులు వస్తారు. బ్రహ్మ పుట్టిన స్వయంభూ మన్వంతరంలో ఋషులు అనమాట వాళ్ళు. ఏది ఇప్పుడు నేను చెప్పాను కదా, భృగువు, మరీచి, అత్రి, పులసుడు, పులవుడు, క్రతువు, వశిష్ఠుడు వీళ్ళు. ఇప్పుడు మన్వంతరంలో మాత్రం వైవస్వత మన్వంతరంలో వాళ్ళు వెళ్ళిపోయారు. వాళ్ళు కాదు ఇప్పుడున్నది. ఇప్పుడు ఎవరున్నారంటే భృగువు, మరీచి, అత్రి, పులసుడు, పులవుడు, క్రతువు, వశిష్ఠుడు వీళ్ళున్నారు. తర్వాత సనకసనందాదులు నలుగురు మహర్షులు, వాళ్ళ చతుష్కుమారులు. 14 మంది మనువులు ఉన్నారు తర్వాత ఒక కల్పానికి. తర్వాత నా మనస్సు నుండే ఉద్భవించారు. వీళ్ళందరూ కూడా భగవంతుడి నుంచి, నా దగ్గర నుంచే వచ్చారు. వాళ్ళ పుట్టుకకి నేనే కారణము, నేను సృష్టికర్త నేనే అని చెప్పనని ఆయన చెప్తున్నారు. వివిధ లోకాలందరి సమస్త ప్రజలు నా నుండి ఉద్భవించినటువంటి వాళ్ళే, నేనే వాళ్ళకి జన్మనిచ్చాను అని చెప్తున్నారు. ఇక్కడ ఆయన సత్యవ్రతుడు. ఈ స్టోరీ ఏంటంటే సత్యవ్రతుడు ఆయన అర్ఘ్యం ఇద్దామని వెళ్తారు. వెళ్తే అక్కడ నీళ్ళల్లో నుంచి చేప వస్తుంది. ఒక చేప పిల్ల చేతిలోకి వస్తుంది. చేతిలోకి వచ్చి నన్ను రక్షించమని చెప్పి అడుగుతుంది. ఇట్లా ప్రళయం వస్తున్నది, 7 రోజుల్లో నన్ను రక్షించమని అడుగుతుంది. అడిగేటప్పటికి ఇంకప్పుడు ఆయన చేతిలోకి తీసుకుంటారు. చేతిలోకి తీసుకుని ఆ చేపని ఇంటికి తీసుకెళ్తారు. ఇంటికి తీసుకెళ్ళి అది ఒక భాండంలో వేస్తారు. ఆ కమండలంలో వేసుకొని తీసుకొని వెళ్తే ఆ కమండలం అంత అయిపోతుంది. దాన్ని తీసుకెళ్ళి ఒక పాండులో వేస్తారు. ఆ పాండు అంత అయిపోతుంది. పెద్ద పెద్దగా పెరిగిపోయి ఆయన ఎక్కడ వేస్తే అక్కడ దానికన్నా పెద్దగా అయిపోతూ ఉంటుంది అనమాట. ఇదేంటిది, ఇదేదో లీలగా ఉంది, భగవంతుడు లీలలాగా ఉంది, ఎవరు నువ్వు, నన్ను పరీక్షిస్తున్నావు ఎవరని చెప్పనని అడుగుతారు ఆయన. అడిగినప్పుడు అది చెప్తుంది అనమాట, మత్స్యావతారం. ఏం చెప్తారు, నేను 7 రోజుల్లో మనకి ప్రళయం వస్తున్నది, మొత్తం మునిగిపోతుంది. కాబట్టి ఈ సప్తర్షుల్ని మళ్ళా మొత్తం ఈ ఎవరైతే బ్రాహ్మణులు ఉన్నారో ఋషులు ఉన్నారో అందరినీ కూడా తీసుకొని నువ్వు ఒక పడవలో అన్ని ఔషధాలు, ఆహార పదార్థాలు అన్నీ సర్దుకొని ఉండమని చెబుతారు. అప్పుడు అన్నీ సర్దుకొని ఉంటారనమాట ఆయన సత్యవ్రతుడు. అన్ని ఏర్పాట్లు అన్నీ జరుగుతాయి. జరిగిన తర్వాత ఆయన వస్తారు. ఒక మత్స్యావతారం కదా, వచ్చి ఒక మన ఆ పాము అదేంటంటే వాసుకిని ఆయన కొమ్ముకు కడతారు. కట్టి ఈ పడవకు కడతారనమాట. కట్టిన తర్వాత తీసుకెళ్ళి సురక్షిత ప్రదేశంలో వదిలిపెడతారు ఆయన సత్యవ్రతుడు, భగవంతుడు. వదిలిన తర్వాత ఈ సత్యవ్రతుడు వీళ్ళందరూ కూడా అక్కడ ఎత్తైన ప్రదేశంలో అక్కడ ఉండిపోతారు, ద్వీపకల్పంలో. అక్కడ ఉన్న తర్వాత మళ్ళీ నెక్స్ట్ మళ్ళీ సృష్టి జరుగుతుందన్నమాట. ఇప్పుడు చూడండి, మన్వంతరం అయిపోయినా కూడా భృగు అట్లాగే ఉన్నారు. అప్పటి నుంచి ఉన్నటువంటి భృగు అట్లనే ఉన్నారు. ఈ వైవస్వత మన్వంతరంలో కూడా వచ్చారు ఆయన. అట్లా ఋషులందరూ కూడా వాళ్ళు శాశ్వతంగా అలాగే భగవంతుడు ఎలా అయితే ఉన్నారో అలాగే వాళ్ళు కూడా ఆ మన్వంతరం అయిన తర్వాత అక్కడికి కొంతమంది మాత్రం మారిపోతూ ఉంటారు. భృగు ఒకడు, మళ్ళానేమో ఇక్కడ చూడండి, అబ్జర్వ్ చేయండి, అత్రి, భరద్వాజుడు, గౌతముడు, జమదగ్ని, కశ్యపుడు, వశిష్ఠుడు, విశ్వామిత్రుడు వీళ్ళు సప్తర్షులు ఇప్పుడు వచ్చిన వాళ్ళు. అత్రి మహర్షి అప్పుడు ఉన్నారు, ఇప్పుడు ఉన్నారు.
అట్లా మొత్తం అందరూ కూడా వెళ్ళి సురక్షిత ప్రదేశంలో ఉంచిన తర్వాత ప్రళయం వస్తుంది, మొత్తం కూడా మునిగిపోతుంది, అంతా ఇదైపోతుంది, మొత్తం కూడా మళ్ళీ సృష్టి జరుగుతుంది. అన్ని ప్రజలు అందరికీ కూడా నేనే జన్మనిచ్చేది అని చెప్తున్నారు. సృష్టి స్థితి లయాలకి నేనే కారణం. ఏతాం విభూతిం యోగంచ మమ యో వేత్తి మద తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను దివ్యశక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. వైభవాలన్నీ కూడా ఎవరికైతే తెలుస్తాయో దేవదేవుని గురించి, జ్ఞానమే ఆధ్యాత్మిక సంపూర్ణతకు పరమావధి. ఆధ్యాత్మికంగా మనం పరిపూర్ణతను సాధించాలంటే ఆ భగవంతుడి గురించి పూర్తిగా జ్ఞానాన్ని కలిగి ఉండాలి, అది తెలుసుకొని ఉండాలి అని చెప్పనని చెప్తున్నారు ఇక్కడ మనకి. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానాన్ని, నా వల్లే సమస్తము నడుస్తున్నది. దీనిని సంపూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో సేవిస్తారు. భౌతిక ఆధ్యాత్మిక ప్రపంచాలు, భౌతిక ప్రపంచం ఆధ్యాత్మిక ప్రపంచం, వీటిలో ఈ రెండింటికి కూడా సర్వానికి కూడా కృష్ణుడే మూలాధారం అన్నమాట. ఈ విషయం ఎవరైతే సంపూర్ణంగా తెలుసుకుంటే దేవదేవుని భక్తియుక్త సేవ యందు సుస్థిరుడవుతూ ఉంటారు. ఎవరైతే తెలుసుకుంటారో వాళ్ళు స్థిరంగా ఉంటారు, పెడమార్గం పట్టరు అనమాట, వేరే వైపు వెళ్ళరు. ఇప్పుడు వేద గ్రంథాలు అన్నీ కూడా కృష్ణుడే భగవానుడు అని చెప్పినని అంగీకరిస్తున్నాయి. బ్రహ్మదేవుడు, శివుడు, వీళ్ళందరూ కూడా, శివుడు కూడా పరీక్షిస్తాడు. ఆయన వచ్చి ఆయన చూడాలని వస్తారు యశోదామాత దగ్గర ఉన్నప్పుడు, పిల్లవాడుగా ఉన్నప్పుడు. ఆయన ఎవరో జగందేవరు వచ్చాడు, ఆయన్ని చూసి భయపడుతుంది ఆమె. పిల్లవాడు దడుచుకుంటాడని ఆమె తీసుకురాదు బయటికి, వెళ్ళిపోమంటుంది. వెళ్ళిపోయిన దగ్గర నుంచి ఆడటం మొదలు పెడతాడు పిల్లవాడు, ఆపడు. ఆయన ఎవరో వచ్చాడు, వెళ్ళిపోయాడు, ఏడుస్తున్నాడు పిల్లవాడు, నందమహారాజు వస్తే చెబితే అప్పుడు ఆయన కూడా దారిలో చూస్తారట. వస్తూ ఆయన పిలుచుకొని వచ్చి మళ్ళీ దర్శింపజేసిన తర్వాత ఆ కృష్ణ భగవానుడు ఏడుపు మానేస్తారనమాట. ఆయన పసిపిల్లాడుగా ఉన్నప్పుడు లీల అదేంటంటే ఆ శివుడికి కానీ బ్రహ్మదేవుడికి కానీ అందరికీ కూడా భగవంతుడు అంటే ఏంటి అన్నది తెలియజేశారు లీల ద్వారా. వాళ్ళు కూడా ఆ లీలలు గమనిస్తూ వాళ్ళు ఆనందాన్ని పొందుతూ ఉంటారు చూస్తూ. అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. శివుడు పరమ వైష్ణవుడు అనమాట. ఆయన ఎప్పుడు ధ్యానిస్తూ ఉంటారు, ఎప్పుడు ధ్యానంలోనే ఆ భగవంతుడి జపం చేసుకుంటూ ఉంటారు, ఆ భగవంతుడిని చూస్తూ ఉంటారు. అనుసంధానమై ఉంటుంది ఆయన మనసు భగవంతుడితో. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చరమంతి చ. శుద్ధ భక్తుల మనసును ఆయన్నే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుపుకుంటూ, నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు, అత్యంత తృప్తిని పొందుతూ ఉంటారు అనమాట. ఆయన కథలు ఇప్పుడు మనం అన్నీ చెప్పుకుంటున్నాం కదా, ఆనందంగా ఉంటుంది కదా ఆ కృష్ణుడి లీలలు చెప్పుకుంటూ ఉంటే. అలాగే భక్తులు ఏం చేస్తారంటే ఆ లీలలన్నీ కూడా చెప్పుకుంటూ ఉంటారు. కృష్ణుడు ఇట్లా చేశాట, ఇట్లా చేశాట, అప్పుడు ఈ విధంగా జరిగిందిట, ద్వాపర యుగంలో ఈ విధంగా జరిగిందిట, అన్నీ కూడా లీలలు మళ్ళీ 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 చెప్పుకుని నిరంతరం లీలలు చెప్తూ ఉంటారనమాట భక్తులు. చెప్పి ఆనందాన్ని
పొందుతూ ఉంటారు అని చెప్పనని చెప్తున్నారు ఇక్కడ. తేషాం సతతే యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్ళకు నేను బుద్ధియోగం ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు అని చెప్పి చెప్తున్నారు. ప్రేమతో ఎవరైతే ఆ భగవంతుడిని సేవిస్తారో వాళ్ళకి బుద్ధియోగాన్ని ఇస్తానని చెప్పి చెప్తున్నారు. అంటే తెలివితేటలు, ఆ భగవంతుడిని ఏ విధంగా చేరుకోవాలి అనేది తెలుసుకోవడం కోసంగా మనం క్లాసెస్లో జాయిన్ అవ్వటం, భగవద్గీత చదువుకోవటం, భగవద్గీత వినటం, అది విన్న తర్వాత మళ్ళీ భాగవతం వినడం, భాగవతంలో ఏమున్నదన్న తెలుసుకోవటం, ఒక గురువుని ఏర్పాటు చేసుకోవటం, ఇవన్నీ కూడా ఆ బుద్ధి, ఆ దారి అనేది చూపిస్తాడనమాట భగవంతుడు ప్రేమతో ఆరాధించేటప్పుడు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. ఇవేంటంటే మనకి చతుశ్లోకి అంటారు. 8, 9, 10, 11 4 శ్లోకాలు. అంటే మొత్తం భగవద్గీత సారం మొత్తం కూడా ఇందులోనే ఉంది, ఈ 4 శ్లోకాల్లో. ప్రతిరోజు కూడా నోటికి వచ్చి ఉండాలి, ప్రతిరోజు కూడా మీరు చదువుకోవాలి ఇవి. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధియోగం ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు. తేషామేవానుకంపార్థం అహం అజ్ఞానజంతమః నాశయామాత్మ్యభావస్తో జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపడానికి వారి హృదయంలోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. ఆ జ్ఞానదీపం అంటే ఆ దీపం ఉన్నప్పుడు మనకి వెలుతురు వస్తుంది, మొత్తం కూడా చీకటి ఉండదు. అలాగే మనలో, మన మనసులో కూడా ఆ భగవంతుడి జ్ఞానం పెరిగే కొద్దీ మనలో ఉన్నటువంటి కల్మషం మొత్తం కూడా తొలగిపోయి మనలో ఆ జ్ఞానం, తెలివితేటలు అనేవి పెరుగుతాయి అన్నమాట. భగవంతుడే, ఆయనే అన్నీ, సర్వకారణ కారణుడు ఆయనే. ఆయన ఈ విధంగా ఇదంతా కూడా మనకి జ్ఞానం అన్నమాట. తేజో దీపం ప్రకాశవంతమైతూ ఉంటుంది మనకి, మనలో ఉన్నటువంటి జ్యోతి. ఆ ప్రకాశవంతమైన అయ్యి పూర్తిగా మనకి వెలుగును ప్రసాదించినప్పుడు అప్పుడు ఆ భగవంతుడికి దగ్గర కాగలుగుతాం. అదెప్పుడు? నేను వారి మీద కరుణ చూపడానికి, వారి హృదయంలో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తొలగిస్తానంటున్నారు. మీ హృదయంలోనే ఉంటాను నేను, ఉండి మిమ్మల్ని సరైన దారిలో నడిపిస్తాను అని చెప్పినని చెప్తున్నారనమాట. ఆయన చూస్తూ ఉంటారు, అయ్యో వీడు ఇప్పుడు ఈ జన్మలో రాలేదా, సరే కానీ 84 లక్షల జీవరాశుల జన్మలన్నింటిలో కూడా మనకి తోడుగా ఉన్నాడు భగవంతుడు. ఇప్పుడు ఈ జన్మ మానవ జన్మ వచ్చింది, ఈ జన్మలో కూడా మనం జ్ఞానము, తెలివితేటలు అన్నీ ఇచ్చారు భగవంతుడు. వేరే జంతుజాలాలకు అవన్నీ లేవు. ఆహార నిద్ర భయం ఐదునం తప్పించి ఇంకేం లేవు. అలాంటిది ఈ జ్ఞానంతో మనం ఏం చేయాలంటే భగవంతుడు సేవ చేయటం ద్వారా పూర్తిగా మనం దృఢమైన విశ్వాసాన్ని పెంచుకోవడం ద్వారా భగవంతుడికి దగ్గర కావాలి. పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అర్జునుడు చెప్తున్నారు, పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. ఆహుస్వాం ఋషయ సర్వే దేవర్షిన్నారద సదా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషిమే. నువ్వు దేవాది దేవుడివి, పరంధాముడివి, పరిశుద్ధుడవు, సంపూర్ణ సత్యం శాశ్వతమైన వాడవు. నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టకలేని వాడవు, సర్వవ్యాపకుడవు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ నీ గురించి ఈ సత్యాన్ని తెలియజేశారు, ధృవపరిచారు వాళ్ళందరూ కూడా, నువ్వే భగవంతుడివని.
ఇప్పుడు నీవు స్వయంగా నాకు దీనిని నాకు ప్రకటిస్తున్నావు. వాళ్ళందరూ ఆల్రెడీ చెప్పేశారు నువ్వు భగవంతుడివి అని. ఇప్పుడు నువ్వే నాకు మళ్ళీ చెబుతున్నావు నేను భగవంతుడిని, భగవాన్ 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 వాచ అని చెప్పినాను ప్రతి చోట కూడా. ఆయన నేనే భగవంతుడిని, మన్మనాభవ మద్భక్తో, నేను భగవంతుడిని, నన్ను కొలు నువ్వు, నా భక్తుడివిగా నన్ను పూజించు, నన్ను సేవించు అన్ని ప్రామిసింగ్ శ్లోకాసు. అవన్నీ కూడా ఆయన ప్రామిస్ చేస్తున్నారు. అన్నీ అది ఆ విధంగా చేస్తే నువ్వు నన్ను చేరుకుంటావు, నేను నిన్ను నా దగ్గరికి చేర్చుకుంటాను అని చెప్తున్నారు. నీ హృదయంలోనే ఉన్నాను నేను, ప్రతి జీవరాశి హృదయంలో ఉన్నాను, లోకాలన్నింటిలో కూడా ఉన్నాను నేను అని చెప్పినాను కూడా అంతా విడమరిచి చెప్తున్నారన్నమాట. ఈ విషయాలన్నీ కూడా ఈ ఋషులందరూ కూడా ధ్రువపరిచారు నువ్వే భగవంతుడివని. ఇప్పుడు నీవు స్వయంగా మళ్ళీ నాకు ప్రకటిస్తున్నావు అని చెప్పినని ఇక్కడ చెప్తున్నారు అనమాట. ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరం ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవాది దేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను? 17 కథం విద్యామహం యోగిం స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయా. ఓ కృష్ణ, దివ్య యోగేశ్వర, నేను సర్వదా నిన్నెట్లు నిశ్చింతింతును. ఏ విధంగా నేను నిన్ను నా మనసులో సర్వదా ఎప్పటికీ నా మనసులో పెట్టుకోవాలి నిన్ను. ఉమ్? ఓ దేవా దేవా, ఏ ఏ విధంగా ఏ ఏ రూపాల్లో నిన్ను స్మరించాలి, ఏ రూపాల్లో స్మరించాలి, నేను ఎట్లా గుర్తు చేసుకోవాలి నిన్ను అని చెప్పినని అడుగుతున్నారు అనమాట. విస్తరేణాత్మనో యోగం విభూతించ జనార్దన భూయ కదయ తృప్తి శృణ్వతో నస్మే అమృతం. ఓ జనార్దన, నీ వైభవాల యొక్క యోగశక్తిని వివరంగా మరల నాకు ఎరింగింపు. నీ యొక్క దివ్య మహిమలను గురించి, అవతారాల గురించి, ఆ విస్తారం గురించి వివరించు నాకు. నీ వచనామృతను వింటుంటే ఎప్పటికీ కూడా తనివి తెరదు. నువ్వు చెబుతూ ఉంటే ఆ మాటలు వింటూ ఉన్నాను, చాలా ఆనందాన్ని పొందుతూ ఉన్నా. కానీ ఆ వైభవాలు ఏంటో అవి కూడా నాకు తెలియజేయ, నీ మహిమలన్నీ కూడా నాకు చూపించు అని చెప్పినని అడుగుతున్నారు అనమాట అర్జునుడు. శ్రీ భగవాను వాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మా విభూతయ ప్రాధాన్యత కురు శ్రేష్ట నాస్యంతో విస్తరస్య మే. దేవాది దేవుడైన కృష్ణుడు చెప్తున్నారు, అర్జున, అవును, నా వైభవవేతములైన విభూతులను కూర్చి వానిలో ప్రముఖములైన వారిని మాత్రము నేను నీకు చెప్పేదను. నా వైభవాల ఎంతో అనంతమైన వైభవాలు ఉన్నాయి నాకు, కానీ వాటిలో ముఖ్యమైన వాటిని మాత్రమే చెప్తాను నీకు అని చెప్తున్నారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరం సుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణమహం శశి. ఇప్పుడు చెప్తున్నారు వినండి, మొత్తం కూడా ఆయన విభూతులన్నీ ఒక్కొక్కటి చెప్తున్నారు. నేను ఆదిత్యులలో విష్ణువును. ఆదిత్యులు అదితి కుమారులు. ఆదిత్యుల్లో విష్ణువు ఎవరు? వామనుడు. ఆ వామన అవతారంలో వచ్చారు. ఆదిత్యుల్లో విష్ణువుని. తర్వాత తేజస్సులలో ప్రకాశవంతమైన సూర్యుడిని. మరుత్తులలో దేవతలలో మరీచిని, మరీచి అనే వాయువుని, నేను మరీచి అనేటువంటి దేవతని. మరియు రాత్రిపూట ఆకాశ నక్షత్రాల్లో చంద్రుడు నేనే. ఆ చంద్రుడు, సూర్యుడు నేనే, చంద్రుడు కూడా నేనే అని చెప్పనని చెప్తున్నారు ఇక్కడ. 12 మంది ఆదిత్యులు, వాళ్ళల్లో కృష్ణుడు ప్రధానుడు. ఆకాశంలో అంటే ఏంటంటే ఆయన ఆదిత్యులు అంటే ఆదిత్య కుమారులు, ఆదిత్య కుమారుడే కదా వామనుడు. ఆ వామన అవతారంలో వస్తారనమాట. అత్రి ఆదిత్య పుత్రులు.
12వ వాడు ఈయన వామనుడు. 49 మంది మరుత్తులు అనమాట. దితిపుత్రులు వీళ్ళు. దితిపుత్రులు 49 మంది మరుత్తులు వీళ్ళు. వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతసః. చేతన చేతస కాదు, చేతనాన్ని. భూతానాం అస్మి చేతన. వేదాలలో నేను సామవేదాన్ని, దేవతలలో నేను సామవేదం. సామవేదం అంటే సామవేద గానం అంటారు కదా, ఆ గానం అంటే ఆయనకి చాలా ఇష్టంట విష్ణు భగవానుడికి. మన సంగీతానికి సంబంధించిందంతా కూడా ఉంటుంది. సామవేదం చదివేది కూడా రాగయుక్తంగా చదువుతారు, సామవేద గానం. తర్వాత దేవతల్లో నేను స్వర్గరాజు ఇంద్రుడను. ఆ ఇంద్రుడిలో ఉన్నటువంటి సామర్థ్యం నాదే. ఆ దేవతలందరినీ కూడా పరిపాలిస్తున్న వాడిని నేనే. ఇంద్రియాలలో నేను మనస్సు, ఆ మనస్సు నేనే అని చెబుతున్నారు అనమాట. ఇంద్రియాల్లో జీవులలో నేను ప్రాణాన్ని, ఆ చైతన్యాన్ని, లోపల ఉన్నటువంటి ప్రాణశక్తి భగవంతుడిదే. మన జీవరాశిలో ఉన్నటువంటి ప్రాణశక్తి. రుద్రాణం శంకరస్యాస్మి విత్తేసో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణామహం. సమస్త రుద్రుల్లో నేను శివుణ్ణి, యక్షరాక్షసులలో ధనపతి అయిన కుబేరుణ్ణి, వసువులలో అగ్నిని, మరియు పర్వతాలలో మేరు పర్వతాన్ని. రుద్రులందరిలో శివుడుట ఆయన. తర్వాత అంటే ఇక్కడ 11 మంది రుద్రులు ఉంటారు. 11 రుద్రుల్లో శివుడు ఆయన. వారిలో శంకరుడు ముఖ్యుడు అనమాట. తర్వాత రాక్షసుల నాయకుడు ఎవరంటే కుబేరుడు. ఆ కుబేరుడిని నేనే అని చెప్తున్నారు అనమాట, ధనపతి. వసువులలో అగ్నిని, అష్టవసువుల్లో అగ్నిదేవుడు నేను అని చెప్తున్నారు. తర్వాత ఇక్కడ పర్వతాల్లో మేరు పర్వతం. అన్ని పర్వతాలు అన్నింటిలో కూడా విపరీతమైన హైటు, ఎత్తుగా ఉండేది ఏదంటే మేరు పర్వతం. అది నేనే అని చెప్తున్నారు. మహర్షీణాం భృగృహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. పురోదశాంత్య ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసామస్మి సాగరః. పురోదశాంత్య ముఖ్యం మాం. అర్జున, పురోహితులలో ముఖ్యమైన బృహస్పతి, ఆ బృహస్పతిని నేనే. సేనానీనాం అహం స్కందః. సేనాపతులలో ఆ దేవతల సేనాధిపతి ఎవరంటే ఆయన స్కందుడు, సుబ్రహ్మణ్యేశ్వర స్వామి. ఆయనలో ఉన్నటువంటి సామర్థ్యం ఎవరిది? నాదే. తర్వాత ఈ మొత్తం కూడా కృష్ణ సైన్యానికి సైన్యాధిపతి ఎవరు అంటే ప్రభుపాదులు వారు. ఆయన మొత్తాన్ని అందరినీ కూడా నడిపిస్తున్నారు. ఆయన ఉన్నారు, ఇప్పుడు కూడా మనకి ఆయన ఉన్నారు. వాణి వపు అంటారా, ఉన్నప్పుడేమో వాణి ద్వారా వినిపిస్తే వపు ద్వారా ఉంటారు అన్నమాట. ఆయన మనకి కనిపించరు, కానీ మనల్ని చూస్తూ ఉంటారు. ఆయన సేనాధిపతి. జలాశయాల్లో నేను సముద్రం అని తెలుసుకున్నాను. జలాశయాలు పెద్దగా సముద్రం శ్రేష్టమైంది, పెద్దది, అన్నింటిలో కూడా ముఖ్యమైన ఇదనమాట. అన్ని జలాశయాల్లోకి పెద్దది ఏదంటే సముద్రుడు.
అది నేనే అని చెప్పినని చెబుతున్నారు ఇక్కడ. మహర్షీణాం భృగృహం గిరామస్మి ఏకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణం హిమాలయ. మహర్షులలో నేను భృగు మహర్షిని. 25. గురు మహర్షులు అందరిలోకి భృగు మహర్షి గొప్పవాడు. ఆయన ఎవరంటే లక్ష్మీదేవి తండ్రి. భృగు మహర్షి ఆయన చాలా గొప్పవాడు, లక్ష్మీదేవి పుత్రిక అనమాట ఆయనకి. తర్వాత గిరామస్మ్యేకమక్షరం, ఓంకారము దివ్యధనుల్లో ఓంకారాన్ని, యజ్ఞాలలో జప యజ్ఞాన్ని, తర్వాత స్థావరాల్లో హిమాలయాలు ఏంటంటే చాలా విస్తారంగా విస్తరించి ఉంటాయి అన్నమాట. చాలా ప్రదేశాలని విస్తరించి ఉన్నాయి. అవి హిమాలయాలు. విస్తరించినటువంటి పర్వతాల్లో హిమాలయాల్ని నేను అని చెప్పినని ఇక్కడ చెప్తున్నారు. అశ్రద్ధ సర్వవృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. అన్ని వృక్షాల్లో అశ్రద్ధ వృక్షం రావి చెట్టు నేను. అంటే ఏంటంటే ఆయన ఆ రావి చెట్టు అంటే ఆ రావి చెట్టు మనకి ఆ ఊడలు దిగిపోతూనే ఉంటుంది. వంశవృక్షానికి దీనిగా చూపిస్తూ ఉంటారు. వంశం ఏంటంటే ఏ విధంగా అయితే ఊడలు దిగిపోయి చాలామంది ఎక్కడి నుంచో వస్తూ ఉంటుంది మంది. వాళ్ళు తాతగారు వాళ్ళందరూ కూడా అది ఎక్కడ మొదలైందన్నది తెలియదు మనకి. అదేవిధంగా రావి చెట్టు కూడా మనకి ఎక్కడ మొదలు ఎక్కడ చివరి ఎక్కడ తెలియదు దాన్ని. మొత్తం అట్లా విస్తారంగా విస్తరిస్తూనే ఉంటుంది. అటువంటి రావి చెట్టు నేను అని చెప్తున్నారు. అశ్రద్ధ వృక్షం చాలా ఔషధాలతో కూడినటువంటి వృక్షం ఇది. దేవర్షుల్లో నారదుణ్ణి నేను అని చెప్తున్నారు. పూర్తిగా కంటిన్యూస్గా సంకీర్తన చేస్తూ ఉంటారు ఆయన. నారదుడు భగవంతుడి గురించి తిరుగుతూ ఉంటారు. సర్వలోక మహేశ్వరుడు అంటాం కదా మనం. భగవంతుడు అన్ని లోకాల్లో ఉంటే ఈయన అన్ని లోకాలు తిరుగుతూ ఉంటారు నారదుడు కంటిన్యూస్గా. గంధర్వుల్లో చిత్రరథుడిని నేను. చిత్రరథుడు గంధర్వుడు. ఆయన ఏంటంటే గానం చేస్తారు చిత్రరథుడు. ఆ గంధర్వుల్లో చిత్రరథుడి సామర్థ్యం ఎవరిదంటే నాదే అని చెప్పనని అర్థం చేసుకోవాలి. సిద్ధులలో నేను కపిలమునిని. కపిలుడు, ఆ కపిలుడు గొప్పవాడు అనమాట. భగవంతుడి అంశావతారం అయింది కపిలముని. ఉచ్చైశ్రవసమస్యానాం విద్ధి మామృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. అశ్వాలలో అమృతంతో పుట్టిన ఉచ్చైశ్రవాన్ని నేను. గజాలలో ఐరావతాన్ని, మనుషులలో రాజుని నేను అని తెలుసుకొని చెబుతున్నారు. అశ్వాలలో అమృతంతో పుట్టిన ఉచ్చైశ్రవం అంటే అమృతం మదనం జరిగేటప్పుడు ఉచ్చైశ్రవం అనేది వస్తుందన్నమాట. అది నేనే అని చెప్తున్నారు. గజరాజుల్లో ఐరావతం కూడా అమృత మదనం అప్పుడే వస్తుంది. మనుషుల్లో రాజుని నేను. ఆ చక్రవర్తి రాజు ఎవరంటే ఆ రాజులో ఉన్నటువంటి సామర్థ్యము, రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో అవటం అంతా కూడా అది నా ద్వారా వచ్చినటువంటివే నేనే అని చెప్పనని చెప్తున్నారనమాట. ఆ చక్రవర్తి ప్రమాణం అంటారు కదా. అంటే ఏంటంటే చక్రవర్తి ప్రమాణం భాగవతం. ఆ భాగవతం నా గురించి చెప్పినటువంటిదే. ఆ చక్రవర్తిని, భాగవతంలో చక్రవర్తి నేను. ఆ రాజులో ఉన్నటువంటి సామర్థ్యాన్ని కూడా నేనే అని చెప్పనని ఇక్కడ చెప్తున్నారు. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణామస్మి వాచుకిః.
ఆయుధాల్లో వజ్రాయుధాన్ని నేనని చెప్తున్నారు. గోవుల్లో నేను సురభిని అని చెప్తున్నారు. అంటే కామధేనువు, కామధేనువు, కల్పవృక్షం ఇవన్నీ కూడా సముద్ర మథనం సమయంలోనే వచ్చినాయి. సంతానోత్పత్తికి కారణుడైన ప్రేమదేవత అయిన మన్మధుడిని నేను. సర్ప సర్పాలలో వాసుకిని నేను. అంటే వీటన్నింటిలో ఉన్నటువంటి శక్తి సామర్థ్యాలు కానీ అన్నీ కూడా నావే, నా నుండి వచ్చినటువంటివే. అనంతా అనంతశ్చాస్మి నాగానాం వర్ణో యాదసామహాం పితॄణామర్యమా చాస్మి యమః సంయమతామహం. అనంతమైన అనేకమైనటువంటి పడగలు కలిగిన నావు అనంతుడు అనమాట. చాలా పడగలు ఉన్నాయి ఆయనవి. ఆ అనంతుడిని నేనే. జలవాసుల్లో వరుణ దేవతను నేనే. పితృదేవతల్లో అర్యముడిని నేనని చెప్తున్నారు. నియమాలను అమలు చేసేవారిలో అమలు పరిచే వాళ్ళల్లో నేను యమధర్మరాజుని అని చెప్పినని చెప్తున్నారు ఇక్కడ. అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళలోని వాదాన్ని నేను, అక్షరాలలో అకారాన్ని నేను, సమాసాలలో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను నేనే. సర్వాన్ని సంహరించే మృత్యువును కూడా, కలగబోయే వస్తువులకి మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు ఇవన్నీ కూడా స్త్రీ లక్షణాలు అనమాట. వీటిల్లో ఉన్నటువంటి స్త్రీ యొక్క సామర్థ్యం కూడా నా నుండి వచ్చినటువంటిదే. నేను సామవేద గానాలలో బృహత్సామాన్ని. వేదాలన్నింటిలో కూడా సామవేద గానం చేస్తారు కదా, ఆ గానంలో బృహత్సామాన్ని నేనని చెబుతున్నారు. ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశీర్షాన్ని. ఛందస్సుల్లో గాయత్రిని అని చెప్తున్నారు. మాసాలలోనేమో మనకి మార్గశిర మాసం ఎంతో ఉత్తమమైంది. మార్గశిర మాసం ఎందుకు ఉత్పత్తి అయింది, ఎందుకు ముఖ్యమైంది అంటే, మనకి మార్గశిర మాసం, పుష్యమాసం వీటిల్లోనే మనకి మొత్తం పంటంతా కూడా ఇంటికి వస్తుంది. ఫలపుష్పాలతో నిండిపోయి ఉంటుంది అనమాట. అందుకని ఆ మార్గశిర మాసం నేనే అని చెప్తున్నారు భగవంతుడు. అవన్నీ ఏర్పాటు చేసిన వాడిని నేనే. ఋతువుల్లో వసంత ఋతువుని. ద్యూతం జలయతామస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతామహం. మోసగాళ్ళలో జూదాన్ని నేను, తేజవంతుల్లో తేజమును, విధేయతలలో విజయాన్ని, కృషి సల్పిన వాళ్ళలో ఉన్నటువంటి కృషిని, బలవంతుల బలాన్ని అన్నీ కూడా నేనే అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారు. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనామప్యహం వ్యాసః కవీనాం వసన కవి. యాదవుల్లో వాసుదేవుణ్ణి, వసుదేవపుత్రుడు వాసుదేవుడు. పాండవులలో అర్జునుణ్ణి, మునులలో వ్యాసుణ్ణి, సూక్ష్మ బుద్ధి కలిగిన వాళ్ళల్లో శుక్రాచార్యుడిని నేను అని చెప్పినని చెప్తున్నారు ఇక్కడ. ఇవంతా ఎక్స్పాండ్ చేసి చెప్పాలంటే చాలా టైం పడుతుంది. ఊరికే చదివి అంతవరకు చెప్పడానికి మనకి 1 అవర్ సరిపోతుంది. మీకు సెకండ్ లెవెల్లో మొత్తం కూడా ఒక్కొక్కటి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. వాసుదేవుడు అంటే ఏంటి, మునులో వ్యాసుడు అంటే ఏంటి, శుక్రాచార్యుడు అంటే ఏంటి, ఇవన్నీ కూడా చెప్తారనమాట. దండోదమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను, విజయం కోరుకునే వారిలో వ్యూహాన్ని, రహస్యాలలో మౌనాన్ని, వివేకవంతుల్లో జ్ఞానాన్ని. ధర్మ విరుద్ధత
ధర్మానికి ఎవరైతే విరుద్ధంగా ప్రవర్తిస్తారో వాళ్ళకి శిక్ష వేసేవాడిని నేనే. చెప్తారు కదా, పరిత్రాణాయ సాధునా వినాశాయ చ దుష్కృత ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే. ప్రతి యుగంలో వస్తాను. ఎందుకంటే ఆ స్త్రీలను రక్షించడానికి, సాధువుల్ని రక్షించడానికి, తర్వాత ఈ ఎవరైతే బ్యాడ్ బిహేవియర్ కలిగి ఉంటారో వాళ్ళందరినీ శిక్షించడానికి వస్తూ ఉంటాను నేనని చెప్తారు. గోవుల్ని, సాధువుల్ని, వీళ్ళందరినీ పరిత్రాణాయ సాధునా వినాశాయ చ దుష్కృతం ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని ప్రతిష్టాపించడం కోసంగా నేను వస్తూ ఉంటాను. రహస్యాల్లో మౌనాన్ని, వివేకవంతుల్లో జ్ఞానాన్ని నేను అని చెప్తున్నారు ఇక్కడ. యచ్చాపి సర్వభూతానాం బీజం తదః అర్జున తదస్తి వినా యత్స్యాత్ మయా భూతం చరాచరం. అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం. కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. అన్నింటికీ కూడా, అన్ని జీవులకు కూడా జన్మనిచ్చేవాడిని, సృష్టికర్తని, అంతా కూడా నేనే. నేను లేకుండా వాటిలో, వాళ్ళ హృదయంలో నేను పరమాత్మ రూపంలో ఉన్నాను కాబట్టే ఆ పరమాత్మ చైతన్యం ఆత్మకు వస్తుంది. ఆత్మ ద్వారా మనకి మొత్తం దేహం మొత్తం కూడా చైతన్యవంతమవుతుంది. కాబట్టి ప్రతి జీవిలో కూడా ఉన్నారు పరమాత్మ రూపంలో. కాబట్టి ఆ ఉనికిని, ఆయన లేని ఉనికి అంటే ఆయన లేని ప్రదేశం అంటూ ఏది లేదు. సర్వలోక మహేశ్వరుడు, ప్రతి ఇంచి ప్రతి చోట కూడా ఆయన ఉన్నారు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతపాయేష తుద్దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపాలకు అంతం లేదు. నేను నీతో చెప్పినది అంతా నా అనంతమైన విభూతుల యొక్క సూచన. కొంచెమే చెప్పాను నేను. విభూతులు ఇంకా చాలా ఓల్డ్ ఉన్నాయి నావి. కొంచెం శాంపుల్గా చెప్పాను. శాంపుల్ అంటారు కదా, అట్లా నీకేదో కొంచెంగా చెప్పాను నేను. విభూతులు ఇంకా చాలా ఉన్నాయి నావి అని చెప్తున్నారు అనమాట. అనంతమైన విభూతులు ఉన్నాయి. యద్యద్విభూతిమత్సత్వం శ్రీమద్భూజితమేవ వా తత్తదేవావగచ్చతం మమ తేజోంస సంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమగలవి అయిన సమస్త సృష్టులు కేవలం నా తేజస్సులోని ఒక అంశం మాత్రమే. ఒక తేజస్సులోని ఒక అంశం ద్వారా ఉద్భవించిన. అంశం అంటే ఏంటి? ఎంతో చాలా తక్కువ అనమాట. ఆ అంశ ద్వారా వచ్చినటువంటివే ఈ మొత్తం కూడా, ఈ సృష్టులన్నీ కూడా, ఈ ఉన్నటువంటివన్నీ కూడా, ఐశ్వర్యాలన్నీ కూడా నా నుంచి వచ్చినటువంటివే. ఇక్కడ చూడండి, చిన్న పిల్లవాడులాగా, ఆ పిల్లవాడు లాగా మనకి కనిపించారనమాట ఆయన. అదేంటంటే ఆకు మీద, రావి ఆకు మీద పడుకొని, అన్ని ఐశ్వర్యాలు ఉన్నప్పటికీ కూడా ఏవి నాకు అంటవు, అవి నాలో ఉన్నప్పటికీ నేను వాటిలలో లేనని చెప్తారు కదా. అట్లా అమాయకుడిలాగా అట్లా ఉండిపోతారు. తప్పుగా వైరాగ్యం. ఈ చిన్న పిల్లవాడు చూడండి ఇట్లా. విభూతులన్నీ కూడా ఆయన నుంచి వచ్చినటువంటివి, భగవంతుడి నుంచి. అది ఎవరైతే గుర్తిస్తారో వాళ్ళు భగవంతుడిని చేరుకుంటారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్ణుభ్యాహమిదం కృష్ణం ఏకాంశేన స్థితో జగత్. అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలం నా ఒక అంశ మాత్రం చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. ఒక్క అంశ మాత్రం చేతనే మొత్తం కూడా, విశ్వం మొత్తం లోకాలన్నీ కూడా నేను పరిపాలిస్తున్నాను అని చెప్పనని ఇక్కడ చెప్తున్నారు. వ్యాపించాను, మొత్తం అన్ని లోకాల్లో కూడా ఉన్నాను నేను అంటే. ఆయన విభూతులన్నీ కూడా చెప్పమని అడిగారు. ఎందుకు? మన గురించి అడిగారు భగవంతుడిని. నీ విభూతులన్నీ తెలియజేయి,
అంటే ఆ విభూతులు తెలుసుకోవడం ద్వారా ఇప్పుడు ఒక వ్యక్తి ఎంత గొప్పవాడు అనేది ఎలా తెలుస్తుంది మనకి? ఆయన లక్షణాల గురించి తెలుసుకోవటం, ఆయనకి ఎంత ఆస్తిపాస్తులు ఉన్నాయి, ఎంత చదువు ఉంది, ఇవన్నీ కూడా విచారిస్తాం కదా. విచారించి ఆయన మీద గౌరవం, ప్రేమ కలుగుతాయి. అందుకని నీ విభూతులన్నీ చెప్పు, భక్తులందరూ వింటారు. వాళ్ళు వినడం ద్వారా వాళ్ళకి శ్రద్ధ, విశ్వాసం కలుగుతుంది నీ మీద. అప్పుడు సాధన భక్తి చేసుకుంటారు, ప్రేమతో చేస్తారు వాళ్ళు అని చెప్పనని ఆ ఉద్దేశంతో అడుగుతారు అనమాట. ఆ విభూతులన్నీ కూడా చెప్పడం జరిగింది భగవంతుడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఎవరికైనా హరే అర్జెంటుగా కృష్ణ. ఉండేది ఉంటే గనక మాతాజీ. వెళ్ళిపోండి, లేదు ఉంటాము, ఏదైనా డౌట్స్ ఉంటే గనక ఉండండి, అడగండి, చెప్తాను. హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం, ఇది స్టాప్ చేయాలి. 9వ శ్లోకంలో ఒక్క నిమిషం అండి, 9వ శ్లోకంలో ఒక్క నిమిషం. హరే కృష్ణ ఒక్క మాతాజీ. నిమిషం మాతాజీ.